ST10 수도렬은 목 앞쪽의 중요한 경혈로 기침과 호흡 불편, 인후부의 답답함을 완화하는 데 널리 활용되는 자리입니다. 이 혈자리는 방패연골의 아래쪽을 기준으로 목뒤근 앞쪽 가장자리를 따라 내려가면 손끝으로 느껴지는 경동맥 맥박 근처에서 찾을 수 있습니다. 고개를 약간 돌리면 근육이 자연스럽게 드러나고 그 앞쪽에 있는 부드러운 홍 같은 지점이 수도렬의 위치입니다. 수도렬은 목의 전면부에서 기혈 흐름이 모이는 부위로 호흡 기능과 연관된 긴장을 풀어주는데 특히 도움이 됩니다. 만성 기침이나 가래가 오래 지속되는 분들, 목 앞쪽이 뻐근하게 조여오는 느낌이 자주 나타나는 분들에게 빠르게 반응하는 혈자리입니다. 또한 경동맥과 미주신경이 진하기 때문에 혈압 변동이나 어지럼 증상에도 일정 부분 안정 효과를 기대할 수 있습니다. 수도렬의 주요 효능은 크게 세 가지입니다. 첫째, 기침과 가래를 완화하여 호흡을 부드럽게 하고 목의 답답함을 줄여줍니다. 둘째, 목 앞의 근육과 신경 긴장을 풀어 인후부의 뻣뻣함, 삼킴 불편 같은 증상에 도움을 줍니다. 셋째, 혈압 조절과 심신 안정에 관여하여 스트레스로 인한 흉부 답답함이나 어지러움 완화에도 효과가 있습니다. 이러한 점 때문에 음성과 호흡을 많이 사용하는 직업군에게도 자주 활용되는 혈자리입니다. 지압은 반드시 부드러운 압력으로 진행해야 합니다. 손가락으로 경동맥을 직접 강하게 누르는 것은 매우 위험하므로 주변 근막을 살짝 눌러 긴장을 완화하는 방식이 가장 안전합니다. 5초간 부드럽게 누르고 천천히 풀어주는 동작을 2에서 3회 반복하면 충분한 자극이 됩니다. 특히 기침이 잦거나 호흡이 거칠어진 날에는 가볍게 자극하면 도움을 받을 수 있습니다. 주의해야 할 점도 분명합니다. 수도렬은 경동맥과 가까운 부위이므로 강한 압박은 절대로 금지해야 하며 고혈압 환자나 심장순환기 질환이 있는 사람은 반드시 전문가의 확인 후 사용해야 합니다. 목 앞이 붓거나 열이 있는 경우에는 자극을 피하는 것이 안전합니다. 수도렬은 다른 호흡 관련 혈자리와 함께 사용할 때 더욱 효과적입니다. 기침과 인후 문제에는 천도렬과 병행하면 좋고 혈압 변동이나 어지럼증에는 합곡혈 태기혈과 함께 자극하면 전신순환 안정에 도움이 됩니다. 평소 목 전면이 뻐근하거나 기침 가래가 자주 나타나는 분들은 수도렬을 가볍게 관리하는 것만으로도 호흡이 편안해지고 목의 긴장이 자연스럽게 풀리는 변화를 경험할 수 있습니다.